حبيبنا صل على۔ دہر میں تو سب سے بڑا، تجھ سے بڑی خدا کی ذات، بھیج رہا خدا بھی ہے، بھیج رہا خدا بھی ہے تجھ پہ درود اور سلام۔ صل على رسولنا، صل على، صل على حبيبنا، صل على۔ اے کہ تیرا وجود ہے زینت بزم کائنات، کون و مکاں ہے نور سے، کون و مکاں ہے نور سے، آئینہ تجلیات۔ صل على رسولنا، صل على محمد، صل على حبيبنا، صل على۔ اے کہ در حضور پر سجدہ گزار آسماں، اے کہ تیرا درود ہے، اے کہ تیرا درود ہے ورد زبان انس جاں۔ صل على رسولنا، صل على محمد، صل على حبيبنا، صل على۔ لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। আল্লাহ সবাইকে কবুল করুন। আমি সবার কাছে দোয়া চেয়ে, অনেক কথা আপনাদেরকে বলে ফেলি, প্রায় 2 ঘন্টা। আল্লাহ সবাইকে নিয়ামত দান করুক, অফুরন্ত নিয়ামত দিয়ে আল্লাহ বদলা দান করুক। আমার এতিম মেয়েদের জন্য যারা সদকা আদায় করেছেন, মাওলা, তোমার রহমতের সদকার হাতটা তাদের জন্য বাড়িয়ে দাও। মাওলা, এতিমের বাবা বানিয়ে সবাইকে জান্নাতে যাওয়ার তৌফিক দান করুক। আজকে সবার কাছে আবার হয়তো সাক্ষাৎ হতেও পারে, যদি আল্লাহ তৌফিক দান করে। আরো দুটো প্রোগ্রাম রয়ে গেল, মেহেরবানি চাই, আপনারা দোয়া করবেন, শারীরিক যেন আল্লাহ আমাদেরকে সুস্থতা দান করেন। মারহাবা, একজন মা, একজন বোন, না জানি এতিম মেয়েদের জন্য সদকা দিয়েছেন, আল্লাহ তার দানকে কবুল করুক, এক একটি টাকার বিনিময়ে লক্ষ টাকার মালিক বানিয়ে দিন। মুস্তফার 1500 বছর আগের নোটিশ অনুপাতে আল্লাহ সবাইকে শামেল হাল করে তকদিরকে উজালা বানিয়ে দিক, আমিন। আজকের মাহফিলকে আল্লাহ কবুল করুক, আজকে অতিথি মণ্ডলীকে আল্লাহ কবুল করুক, হাজিরিন নাজিরিনদের তকদিরকে আল্লাহ বুলন্দ করে দিক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. মারহাবা, মারহাবা। يا رسول الله انظر حالنا، يا حبيب الله اسمع قالنا. صلاة إننا في بحر هم مغرقون، خذ يد سهل لنا أشكالنا. صلاة বাবারা, কষ্ট লাগে? একটু করে আহ্বানে দিয়ে রাখলাম, কারণটুকু হলো আমার মাহবুব নবী, আমরা উম্মতের পাগল। এই উম্মতের পাগলামির কারণে বিশ্বের মধ্যে নাচ সৃষ্টি করে দিলেন। এই জগৎবাসীরা হুঁশিয়ার, তোমরা সাবধান। দুনিয়ার জগতের জন্য তোমরা পাগলামি করবে। আমার রসুল আগেভাগে এলান দিলেন, আমার উম্মতরা অধিক হারে দুঃখ দুর্দশা মুসিবতের মধ্যে মুবতালা হবে মাল সম্পদের কারণে, ঠিক কি না? কিসের কারণে? মাল সম্পদের কারণে। বিবির মহব্বত, সম্পদের মহব্বত, সন্তানের মহব্বত। সেই জন্য আল্লাহর কোরআন বলেন, খবরদার, আপন সন্তান, বিবি, মাল, لا تلهكم أموالكم, স্পষ্ট আয়াতে কারিমা আছে না নাই? বন্ধুরা, পৃথিবীর জগতের মধ্যে মাল সম্পদ আমাদেরকে নষ্ট করে দিয়েছে, কিন্তু একবারও খেয়ালদারি করি না। আল্লাহর কোরআন বলেন, إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আমার ভাষা না, কোরআনের ভাষা। মৃত্যুর দূত যখন আসবে, আপনাকে গ্রাস করবেই করবে। পা ফেললে তুলতে দেবে না, নিঃশ্বাস তুললে আবার ফেলতে দেবে না। বিবি কই, সন্তান কই, আপনজন কই, ডাক দেওয়ার সুযোগ দেবে না। ঠিক কিনা বন্ধুরা? এই কারণে ইদানিং একটা গজল আমি বেশি বেশি করে পড়ি, زندگی ایک کرایہ کا گھر ہے، زندگی ایک کرایہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ زندگی ایک کرایہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ ঠিক কি না? বন্ধুরা, আজ না হয় কাল মৃত্যু আসবে, আসবে। আপনজন বাবা, আপনজন মা, আপনজন বিবি, আপনজন সন্তান, আপনজন রাজনৈতিক নেতা, আপনজন হোমরা সোমরা, আপনজন লোয়া লঙ্করওয়ালা, আপনজন বিভিন্ন ধরনের বন্ধু বান্ধব আছে না নাই? আরো জোরে। বন্ধু, যখন মৃত্যুর স্বাদ গ্রহণ করতে হবে, আপনজন আর আপন থাকে না, সবাই দুশমনি শুরু করে দেয়। বিবি বলে বের করে দাও, সন্তান বলে বের করে দাও, বন্ধু বান্ধব বলে বের করে দাও। কিরে বন্ধু, কেন? বলে যে কেমন করে বন্ধ করবো না, বের করে দেব না? পুড়ে যাবে, ছিঁড়ে যাবে, দুর্গন্ধ ছড়াইয়ে পড়বে, তাড়াতাড়ি দাফন করে ফেলো। উচ্চ আওয়াজ দিয়ে বলুন না, নাউজুবিল্লাহ। তাহলে বুঝা গেল, পৃথিবীর জগতের বন্ধুরা ক্ষণস্থায়ী, আসল বন্ধু আমি তালাশ করে নিতে হবে। আল্লাহ নয় একমাত্র প্রিয় বন্ধু। মুনিবের পক্ষ থেকে উচিতভাবে ঠিক করে নিলেন, উনি হলেন আমার প্রিয় মুস্তফা, যেই নবীর আজকে ঈদে মিলাদুন নবী। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আরো জোরে। এই মিলাদুন নবী লাভ না ক্ষতিকর? বন্ধু, যারা বুঝে নাই তারা কি করতে পারবে? এই মিলাদুন নবীর কারণে অনেকের ঈমান তাজা হয়, মিলাদুন নবীর কারণে অনেকের তকদির পরিবর্তন হয়, মিলাদুন নবীর কারণে অনেক গরিব ধনী হয়ে যায়, মিলাদুন নবীর কারণে জাহান্নামী জান্নাত পেয়ে যায়। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহান। এই কারণে একটু আহ্বানই দিলাম, যারা বাইরে দাঁড়িয়ে আছেন মেহেরবানি করে ভিতরে ঢুকে যান। আল্লাহ আমাদেরকে এসে বসে জান্নাত তাই করার তৌফিক দান করুক। কারণ পৃথিবীর জগতের মধ্যে কেউ কারো নয়। جب گرمی محشر میں ہر لب پہ عطش ہوگا، جب گرمی محشر میں ہر لب پہ عطش ہوگا، اس وقت ماہ کوثر سرکار پلا دیں گے۔ اس وقت ماہ کوثر سرکار پلا دیں گے۔ سارا دنیا۔ مختار دو عالم سے مانگے جو تو کوئی، مختار دو عالم سے مانگے تو کوئی دل سے، سائل کو طلب سے بھی، سائل کو طلب سے بھی سرکار سوا دیں گے۔ উঁচা আওয়াজ দিয়ে বলুন সুবহানাল্লাহ। আরে না, না, এগুলো তো অনেক দূরের কথা। یہ دربار محمد ہے یہاں، ملتا ہے بے مانگی۔ یہ دربار محمد ہے یہاں، ملتا ہے بے مانگی۔ ارے ناداں، یہاں دامن کو پھیلایا نہیں کرتے۔ ارے ناداں، یہاں دامن کو پھیلایا نہیں کرتے۔ حقیقت میں وہ لطف زندگی پایا نہیں کرتے۔ جو یاد مصطفیٰ سے دل کو بہلایا نہیں کرتے۔ ঠিক না? আরো জোরে। যারা বুড়ো বুড়োরা বুঝে এসে গেলে না, زباں پر شکوہ رنج و الم لایا نہیں کرتے۔ زباں پر شکوہ رنج و الم لایا نہیں کرتے۔ نبی کے نام لیوا غم سے گھبرایا نہیں کرتے۔ نبی کے نام لیوا غم سے گھبرایا نہیں کرتے۔ উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। মোহাম্মদের তজকেরা, রসুলে পাকের শান, মান, ইজ্জতের কথা ঈমান নিয়ে যারা বলবে, জান্নাত তাদের। ঠিক কি না? এমনি মোহাম্মদের কথা অনেকে বলে না, বাতিল ফিরকার গোষ্ঠীরা আছে না, মোহাম্মদের কথা বলে, কলমা মোহাম্মদের, দুরুদ মোহাম্মদের, নবী পাকের আনা সালাত মোহাম্মদের, সব ঠিক। কিন্তু নবীর মামলায় যখন জিজ্ঞাসা করি, বলে যে নবী তো মরা। নাউজুবিল্লাহ বলবেন না? শানে মুস্তফায় যখন জিজ্ঞাসা করি, বলে যে নবী তো গায়েব জানে না। নবীর ইজ্জতের কথা যখন জিজ্ঞাসা করি, বলে যে নবী তো আনপড়। নাউজুবিল্লাহ বলবেন না? ঈমান আছে নি? নবীরে মরা বলা যাবে? নবীকে মাইট্যা বলা যাবে? সাধারণ মানুষ বলা যাবে? তাহলে মুমিন আর মুসলমানের মধ্যে পার্থক্য আছে না নাই? আল্লাহ কবুল করুক। ইবা কি দের বা? হনো বন্ধ অই যাইবো। ইবা গুল্লি আর স্পিকারে ন ধরে, ফান দিবেন না। আরেকবার হম বলিতে গেলে হেবে বের করে। আর কি আইবো? চাইলাম তো ন মাতিবাল্লাই, ন ফাইলাম। ইয়া আইয়ো নে? সালাতুন ইয়া। چین آتا ہے میرے دل کو تمام، جب پکاروں دل سے اپنا یا نبی، صلاۃ یا۔ আসুন জগতের বন্ধুরা, আমার বিষয়ের আলোকে এলান দেওয়া হলো ভাই আর বোনের হক আছে না নাই? ইন তো বাজি ফরিয়ার ফোড়া লাড়ি দি গেল দেখি। এলে ন? এডিয়া হুজি বাজা দিনে গোটা নইয়া। খবরদার, আল্লাহর কোরআনের উপর হাত রাখার ক্ষমতা কারো কাছে আছে? আসুন জগতের বন্ধু, নিশ্চিত আপনাদের এলাকার মধ্যে কোনো ত্রুটি আছে। আল্লাহর কোরআনের কাছে জিজ্ঞাসা করি, يوصيكم الله في أولادكم للذكر مثل حظ الأنثيين। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আর একটু জোরে। আমার ভাষা না, কোরআনের ভাষা। আল্লাহ তাবারক ওয়া তাআলা সন্তানদের সম্পর্কে নির্দেশ দিচ্ছেন, يوصيكم الله في أولادكم। সুবহানাল্লাহ। আল্লাহর কোরআন বলতে লাগলেন, তোমাদের সন্তানদের সম্পর্কে আল্লাহ নির্দেশ দিতে লাগলেন, للذكر مثل حظ الأنثيين, এক ছেলের জন্য দুই মেয়ের অংশের সমপরিমাণ। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। ছেলে কয়জন? মেয়ে কয়জন? দুইজন। প্রাথমিক সূত্র কোরআনের হুকুম। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। এখান থেকে, এই আয়াত থেকে আস্তে আস্তে বন্টন শুরু হচ্ছে। আমার প্রিয় রাসূল ফারায়েজ নামের হাদিসে পাক দিয়ে সাহাবায়ে কেরামদের মধ্য থেকে নির্দিষ্ট করে দিলেন, বাবার কত, বিবির কত, সন্তানের কত, মেয়ের কত। আল্লাহর কোরআন থেকে ইউসিকুমুল্লাহ, অন্য কারো হাত নাই, সরাসরি আল্লাহ। যে খোদার কাছে মাও নাই, যে খোদার কাছে বাবাও নাই, লাম ইয়ালিদ ওয়ালাম ইউলাদ ওয়ালাম ইয়াকুল লাহু কুফুয়ান আহাদ। সুবহানাল্লাহ। আঁত্তে লাদ্দে কেন, হাসান রেজারে বিষয় যিবা দিয়ি, যারা যারা গত ফরিবো ন আইয়্যে দে মনে অয়। ঠিক না? এইল্লে ভাই অলে বইনর হক হাদ্দে আছে না নাই? ভাইয়র লই বইনর লই সম্পর্ক নাই দে আছে না নাই? খোদার কসম, সিলাতুল আরহাম, আত্মীয়তার বন্ধন ছিন্ন গরন কবিরা গুনাহ। কি গুনাহ? বড় গরি হঅন না। আল্লায় তোঁয়ারে দুই ভাগ দিয়ে হাইবার লাই মরদ ফোয়া দে, মাইয়াফোয়ারে এক ভাগ দিয়ে দে, বাকিবা তোঁয়াত্তে হাই ন ফাইল্লে শান্তি কেন নাই? মাতন না কেন? এখন কে গন ন লাগে কেন কেন? অবা, বিষয় যেত্তে দিয়ো না, আসান কে ইয়ে ফোয়া। ভালা গরি বুঝিলন। ইউসিকুমুল্লাহু ফি আওলাদিকুম লিযযাকারি মিসলু হাজ্জিল উনসায়াইন। ফাইন কুন্না নিসাআন ফাওকা ইসনাইন ফালাহুন্না সালাসা মা তারাকা। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আর একটু জোরে। আমার ভাষা না, কোরআনের ভাষা। ফাইন কুন্না নিসাআন, এক ছেলের জন্য দুই মেয়ের অংশর পরিমাপ দেওয়ার পর যদি তারা দুইয়ের অধিক মেয়ে হয়, তাহলে তাদের জন্য হবে যা সে রেখে গেছে তার তিন ভাগের দুই ভাগ। সুবহানাল্লাহ। আরো জোরে। এইভাবে বন্ধুরা, বাবারা, ভাইরা আমার, সর্ব আয়াতে কারিমা দিয়ে দীর্ঘ তকরিরের দিকে গেলে কিছুই বুঝে আসবে না। আল্লাহর কোরআনি বন্টনটুকু দিয়ে দিলেন। কোরআনে হাকিমের মধ্যে যেহেতু এলান দেওয়া, আজকে মায়ের মামলায় নয়, বাবার মামলায় নয়, অন্য কারো মামলায় নয়, মামলা হচ্ছে ভাই আর বোনের মধ্যে, ঠিক কিনা? তাহলে আল্লাহর কোরআনে এলান দিয়ে দিলেন। আল বায়ান তাফসীরের মধ্যে স্পষ্ট করলেন, সূরা নেসা শরীফের মধ্যে এই আয়াত কারিমা। বন্ধুরা, হুঁশিয়ার সাবধান, ওয়ালিযযাকারি মিসলু হাজ্জিল উনসায়াইন। আমি আয়াত দিয়ে শুরু করব, ওয়া আতি যাল কুরবা হাক্কাহু। আল্লাহর কোরআন বলেন, তোমার প্রতিবেশীর হক তুমি আদা করো। এখানে প্রতিবেশী বলতে এক নম্বরে নিজের মা, এক নম্বরে নিজের ভাই বোন, তারপরে আপনার ঘর, তারপরে আপনার বাড়ি, তারপর আপনার প্রতিবেশী। এই কারণে বন্ধুরা, প্রতিবেশী যদি হিন্দু হয়, সেই কিন্তু আপনার এক ভাগ হকদার। সুবহানাল্লাহ বলেন না। প্রতিবেশী যদি হিন্দু বুদ্ধ হয়, সেও কিন্তু হকদার। প্রতিবেশী যদি আপনার বেগানা হয়, কিন্তু মুসলমান, তাহলে দুই হকদার। আর যদি এগানাও মুসলমানও, এক নাম্বার হকদার। তাহলে তিন ভাগে ভাগ করা হলো আপন প্রতিবেশীকে, ঠিক কিনা? হয় ভাগ? ওমা, বড় গরি হন না। হয় ভাগ? এক ভাগ যদি হিন্দু আছে না নাই, বুদ্ধ আছে না নাই, খ্রিস্টান আছে না নাই, শুধু ভাই ন, শুধু বইন ন, মুসলমান ন, হিন্দু বুদ্ধ খ্রিস্টান ন, আল্লাহর কোরআনে হদ্দে ইতারার হক আদায় গরন ফরিবো, মারিত ন ফারিবেন, দূরে দিত ন ফারিবেন, দুঃখ দুর্দশাত মুসিবতত থাইলে ইতারারে বাঁচান ফরিবো, উদ্ধার গরন ফরিবো, সাহায্য গরন ফরিবো, মানবতা হিসাবে এক নাম্বার। সুবহানাল্লাহ হন না। তইলে ইতারা আঁরাত্তু হদ্দুর ফাইবো? এক ভাগ। যদি ইবা আঁরো মুসলমানও, হিন্দু বুদ্ধ ন, কিন্তু কি মুসলমান, কিন্তু প্রতিবেশী, وآت ذا القربى, মুসলমান প্রতিবেশী, ইবা অইলদে দ্বিতীয় জন, বড় গরি হন না সুবহান। ইবা এক নম্বরত ন ফরে, হ নম্বরত ফইজ্জে? দুই নম্বর। তিন নম্বরত ফইজ্জে দে কি? বেগানা, এগানা ন, অমুসলমান, ঠিক না বেঠিক? ইবা হ নম্বরত? তিন নম্বরত। দুই নম্বরত হন? যিবা মুসলমান, আঁরো প্রতিবেশী, প্রতিবেশীও মুসলমানও, হ নম্বরত ফইজ্জে? দুই নম্বর। এক নম্বর এগানা, প্রতিবেশীও, আবার মুসলমানও, বড় গরি হন না সুবহানাল্লাহ। এই কারণে বন্ধু অল, আঁর কোরআনে আল্লায় স্পষ্ট গরি দের, খবরদার, খবরদার, নিজর ঘরর মধ্যে দান ন গরি বারে দান গইল্লে সর্ব এরে হঁরাইবো, ঠিক না বেঠিক? ইয়া আঁরা এডে দান অয় দে হন্ডে? অউর বাড়িত, ঠিক না বেঠিক? ওমা, এক্কানা বড় গরি হন না। এটাচি ভরি, বউ যাইবার সমত জকাতর টিঁয়া আইস্যে দে 5 লাখ, তো 2, 3, 4 লাখ লই যঅ গই। আঁর মারে বাফরে হইয়ুম না, তে লাগানি গেইস্যে দে, ঠিক না বেঠিক? খবরদার, আল্লাহর কোরআনে হদ্দে, উন তোঁয়ার আসল প্রতিবেশী ন। এক, দুই, তিন ভাগ গরি দে, আঁরো আসল প্রতিবেশী অইলদে আঁরো এলাকা। আজিয়ার এই ইসমত আলী মুন্সির জামে মসজিদ সংলগ্ন ময়দানত অনরও এই এলাকাত বোয়ালখালী পৌরসভার ইসমত আলীর বাড়ি এক নাম্বার, বড় গরি হন না সুবহান। মনত থাইবো না? ওমা, ওয়াজ শুরু অই গিয়ে, মনত থাইবো না? থাইকতো না মাল্লার। আঁই গোডা আয়াত ন ফরির, এদ্দুর যাইবার দরকার নাই। আঁরে দিয়ন দে অনরা ভাই বোনের হক। শরীয়ত মোতাবেক সয় সম্পত্তি হইলে এত আঁর উগ্গা ফরাইজ দন ফরিবো, আঁরা এত ভাই, এত বইন, আঁর বন্টন হইলে অইবো। ওই আঁরও মুন্সি ভাই গানে লাক্কি আই, আমিন হন না। ইবারে হই লাক্কি যে হাতে ইল্লে কে দিলে আতিক্কে, আঁরও আঁর ভাই তৈয়ব ভাইরে হইয়ুম দে তুই আঁর সাইডে স্পিকার গ ল, হাতা কলম ল, শুরু গরি দঅ। সুবহানাল্লাহ হন না। বন্ধু, এতিক্কিন সময় আছে না? প্রথম কোরআনর বার وللذكر مثل حظ الأنثيين। বাফর দিন্না সম্পত্তি মরতফোয়ায় হ ভাগ ফাইবো, মাইয়াফোয়ায় হ ভাগ ফাইবো? ইয়া ভাগ গইত্তে হষ্ট আছে না? এবারে 10 ভাই, 10 বইন, 11 ভাই, 13 ভাই, যেদ্দুর অইবো অইবো। কিন্তু ফত্যেক মাইয়াফোয়ার দুই ভাগ ফাইবো দে হনে? খালাস, সুবহানাল্লাহ হন না। ফত্যেক মাইয়াফোয়ার হ ভাগ? দুই ভাগ। আল্লাহ বুঝিবার তৌফিক দঅ। এহন আঁরা গরি কি? যেঁত্তে বঅর দিন্না ভাই, ভাগ যোগ বেগ্গিন গরিয়েরে ফইল্লা এক নম্বরত এক্কান দিতে ন দে আঁরা জানি। ইয়ান হন্নান? বাড়ি। ভিডা কেনে ভাই? চাই শরীয়তর উগ্গা মুফতিত্তে ফোসার লন। ভিডা যদি অনে ফন, অনর বইনে ফাইবো। ঠিক আছে না ভাই? ভিডা যদি অনে ফন, অনর বইনে ফাইবো। আল্লাহর কোরআনে ভিডা ফাইতো ন ইয়ান ন হয়। মাছর রাজ অংশ ইয়ান ভাই অলে হাইবো, লেজর অংশ ইয়ান বইন অলে হাইবো, ইয়ান ন হয়। ঠিক না বেঠিক? ইয়া হয় দে, ওমা, আঁরা বাফর দিন্না ফোয়া ন না, বঅর দিন্না ভিডার মধ্যে বাত্তি জ্বালাই দি ন না, ভিডা ন ফাই। শিক্ষিত হতুন। মিলে বেঁধে কেনে? আল্লাহর লই যুদ্ধ গরিত ফারিবেন না? হ্যাঁ। উঁচু নিচু গরি, বইনর মাথার মধ্যে আত রাখি, আতরে সোজা গরি বইনর বাড়ি ন যাইয়ুন। সপ্তাহে সপ্তাহে, মাসে মাসে, ও বইন তোরে চাইবাল্লাই আইস্যি নি? ও ভুক তোল্লাই ফেট ফরদ্দে। ইবা আঁর ভাই বিশ্বাস আছে। আছে না? ফইলে ওরে জিনিস ইন দিবা না, আঁই তোরে কেনে দিয়ুম? তইলে বাইজ্জি দেরি। আরেক্কানা বড় গরি হঅ। ওমা, আজি সমরা ন দি, মাত্র কোরআনর হুকুম হইলাম দে না। ভাইয়ে হতিন ফাইবো, বইনে হতিন ফাইবো। সুবহানাল্লাহ হন না। ভাই ইবাত্তে দুই ভাগ ফঅনর ফরও শান্তি নাই। মারে, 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 বিল্ডিং যাইবি গই, ভিডা যাইবি গই, দামি জিনিস। এডে আল্লাহ হদ্দে দামি তোঁয়াল্লাই যেইল্লে তুঁই যেই মুতর ফোডা দি বানাইয়্যি, তোঁয়ার বইন ইবারে আঁই মুতর ফোডা দি বানাই। ঠিক না বেঠিক? তে বরদ্দিনর সম্পত্তি এক ভাক্কা ফাইতো, হদ্দে ইবা জামাইর অংশ ফঅনা যারদ্দে। সুবহানাল্লাহ। আঁর খোদার ভাগ দেইক্কন নি মুসলমানি, হনো হিন্দু বুদ্ধ খ্রিস্টানত্তু আছে না? এত সুন্দর ধর্ম, এত সুন্দর ইসলাম, কিভাবে বন্টনে দিয়ে, বউরও বাদ ন দে, বাফরও বাদ ন দে, আবার কেউ ন থাইলে ভাইফুত ভাইঝি নিকট আত্মীয় উনরও বাদ ন দে। বড় গরি হন না সুবহানাল্লাহ। আঁর ইসলাম। চা হনো ধর্ম অই হইত ফারিবো না বাহাদুরি গরি? এতল্লাই ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম। বড় গরি হন না সুবহানাল্লাহ। আর বেশি তো আজি নাট্টা তাহলে জুম ন গরিবেন। আজির ওয়াজ দিন তো ওয়াজ, আলহামদুলিল্লাহ হন না। সালাতুন ইয়া آپ کی فراقت نے مارا یا نبی، دل ہوا غم سے دو پارا یا نبی، صلاۃ یا إننا في بحر هم مغرقون، خذ يدي سهل لنا أشكالنا، صلاة يا এই কারণে আবা নিশ্চয় দরকার দে অনরা দিয়ুন, আরো মা বইন অক্কল মনোযোগ দিয়ুন। মাইয়াফুয়া বুলি অবজ্ঞা গরিবার হনো সুযোগ নাই। মরদ ফুয়ার বাফল্লাই আঁর নবীয়ে জান্নাতর জামিনদারি ন গরে। এতল্লাই এহন হইয়াদ্দি খানা খাইদ্দি এন্ডে, যারা মরদ ফুয়ার বাফ, ইতারা পিতৃত্বর মর্যাদা বুঝি ন ফারে। আচ্ছা, আচ্ছা, আল্লায় যারে মাইয়াফুয়া দান গইজ্জে, ইবা হইত ফারে দে বাফর দাম কি? ঠিক না বেঠিক? ওমা, অনরা ফিছদি সামনে চলে গেন না। ফিছদি অনরার আগদি ফিছদি দিন ফিছে বইবো দে। আবাক্কা সামনে চলে গেন না। তা হতা হই মজা পাইয়ুম। ওয়াজ শুরু গইজ্জে, আর 1 ঘন্টা চলিবো। মেহেরবানি, আইয়ুন না বা। যারা আইন ন ফারুন, ফোরা হইলে দেরি। উন আজিয়া মজা ইয়ান অনুভব গরিতে তুলে দেরি। এডে কি আরো একানা বেরাদর আছে না, কে দুশমনি বুলি হইবাল্লাই? এডে অনর ভোটর দরকার নাই হনো, আর তাই ভোট দিবাল্লাই আইস্তাম না। না, আচ্ছা, আচ্ছা, হতা কি উনন না বাক্কানা। গাত ফইল্লেও কিছুক্ষণ খারাপ লাগবে, ফরদি বুঝি আইবো। একবারে আখেরি ফয়সালা দিয়ুম আঁই। কিয়ামতর মাঠত খুনি হন, আত্মঘাতী হন, নামাজ কালাম রোজা বেয়াক্কিন বেহারে যিবো দে, এই শুধু ভাই বইনর হকর হারণে। সালাতুন ইয়া এ আমার বন্ধুরা, বাবারা, ভাইরা, আল্লাহর কোরআনের হুকুম শুধু উপর থেকে নেন, وللذكر مثل حظ الأنثيين। এই আয়াতটুকু মাত্র তেলাওয়াতে আনলাম। কোরআনের হুকুমটুকু না, وآت ذا القربى حقه। জোরে বলুন না সুবহানাল্লাহ। আপনার প্রতিবেশী যদি হিন্দু, বুদ্ধ, খ্রিস্টান হয়, আপনার কাছে হক পাওনা আছে না নাই? হিন্দু হলে তুচ্ছ করা যাবে না। এবার আপনার প্রতিবেশী মুসলমান, উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। ওরা দ্বিতীয় নম্বর হকদার। 1 নম্বর মুসলমানও আপনার একানা বেরাদর হকদার, জোরে বলুন না সুবহান। তাহলে 1 নম্বর হকদার, দ্বিতীয় নম্বর হকদার, তৃতীয় নম্বর হকদার। বুঝতেছি না? মারে মানে মাতে। বুঝতেছি না? এতল্লা বাজি আঁরা যাতে শুরু দি ভাই, তারা বেয়াগ্গুন হানা ফিনা হাই, বিরিয়ানির টাইমে যাইবো দে। ঠিক না বেঠিক? ইয়া ওয়াজ হারে গইজ্জুম দে। এতাইন চেয়ার বিছাইয়ুন। ঘরত ঘুম গেলে বাজি বউর ফর উদ্দু ঘুমুর ফর হইয়ুম দেরি। ঠিক না? এখনো যুন ঘরত গলিয়ুম মাইয়াফুয়া না মরদ ফুয়া? এহন ঘরত ফরিবো দেরিয়া। মাইয়াফুয়া না মরদ ফুয়া? আল্লাহ যেদুক্কুন আগে ভাগে শুরু বেয়াগ্গুনর মর্দামি বাড়াই দক। আরো বড় গরি হঅন আমিন। আল্লায় মাইয়াফোয়ারে ধাক্কা দিয়েরে ঘরত্তুন বাইর গরি দিবার তৌফিক দঅ। আল্লাহুম্মা। وعلى آل سيدنا. خود خدا کہتا ہے صلو، پھر بھی تم غافلون۔ مومنو، واجب ہے تم پر، افعلوا ما تؤمرون۔ اللهم وعلى آل سيدنا. এই কারণে এই আয়াতের মেসদাকর ভিতর সিলুল আরহাম, আত্মীয়তার বন্ধন ছিন্নকারী কবিরা গুনাহগার, ঠিক কি না? এতাল্লা আত্মীয়তার বন্ধন ছিন্নকারী এদ্দুর দূরে থাও। আফন ভাই আছে না নাই? ওমা, এক্কানা বড় গরি হঅন না। দুনিয়া ইয়ান স্থায়ী না অস্থায়ী? এতাল্লা আগে ভাগে হইলাম দে মুসাফিরখানা, ভাড়াটিয়া, মালিকর হাছে ঘর লই থাকিলি, ভাড়া দিলি থাইত ফারে, ভাড়া ন দিলি থাইত ন ফারে। অনুরূপ ভাবে বন্ধুরে, আইবার সময় শিডিউল, যাইবার সময় শিডিউল নাই। হঁত্তে ডাক ফরে যন ফরিবো। অনুরূপ ভাবে আল্লায় হদ্দে, জমিদারির মালিক, বিল্ডিংর মালিক, সম্পদর মালিক, রাজত্বর মালিক, বন্ধু তোর বুলি হদ্দে না, আঁই খোদায় হইদ্দি ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ঠিক কি না? আবার আঁরা হতুক্কুন ফইসাআলা অইলে, যিবা ঠেলা গাড়ি চালাই, ওরে তোর দন্দি বেড়া আছে নি, রিক্সা চালাই, ইবা একবারও চিন্তা ন গরেদ্দে, আল্লায় আঁরে পঞ্চ ইন্দ্রিয় দিয়ে, ইবারও দুয়ো চোখ, আঁরও দুয়ো চোখ, ইবারও দুইয়ান হাত, আঁরও দুইয়ান হাত, ইবারও দুইয়ান ঠ্যাং, আঁরও দুইয়ান ঠ্যাং। ও বান্দা, বাহাদুরি গরদ্দে কিল্লাই? যে খোদায় তোরে বানাইয়ে, এই খোদায় ইবারেও বানাইয়ে, ঠিক না বেঠিক? মওলা তোমার আজব লীলা, মিলাইলা ভবের মেলা, মওলা তোমার আজব লীলা, মিলাইলা ভবের মেলা, কেউরে কাঁদাও কেউরে হাসাও, কেউরে দিও ধনের দোলা, মওলা তোমার আজব লীলা, ঠিক কি না? ও বন্ধু, আল্লায় তোরে অর্থ শক্তি দিয়ে, বাহাদুরি ন গরিস, তোত্তে যে রং কলতর হর, তোল্লাই যে মরিচ্ছে না খবর, বেক্কুনল্লাই একই বরাবর, থাকিবার হনো সুযোগ কিয়ত্তে নাই। খবরদার, গর্ব কিল্লাই গরদ্দে, অহংকার কিল্লাই গরদ্দে, হিংসা বিদ্বেষ কিল্লাই গরদ্দে, লোভ কিল্লাই গরদ্দে? লোভ, হিংসা, অহংকার তিনুয়ান ছাড়ি দন ফরিবো, ত্যাগ গরন ফরিবো, যদি মুক্তির দিশা ধইত্তো লইবাল্লাই মন চায়, ঠিক না বেঠিক? আল্লাহ, ইবা প্রেসিডেন্ট, ইবা মন্ত্রী, ইবা এমপি, ইবা ঠেলাগাড়িওয়ালা আল্লাহত্তে আছে না? ইবা প্রেসিডেন্ট বুলি এক্কান সোনার তাক দিত ফারিবেন না, সোনার এক্কান চাদর দিত ফারিবেন না? দিলি মারামারি আছে না নাই? ডান্ডার বাড়ি দিবো না ন দিবো? তইলে আল্লাহ, পৃথিবীর জগতর ভিতর সবচাইতে তোঁয়ার হাছে সম্মানী ব্যক্তি ইবা হন? আল্লাহ হদ্দে প্রেসিডেন্ট ন, মন্ত্রী ন, এমপি ন। ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। বড় গরি হঅ না সুবহানাল্লাহ। যিবা মুত্তাকি, যিবা পরহেজগার, যিবা আঁর বন্ধু, ওভারটাইম ডিউটি গইত্তে গইত্তে বন্দাত্তুন বন্ধু পরিণত অই গিয়ে, ইবা অইলদে আঁর আসল বন্ধু, দামি বন্ধু। জোরে বলো হন সুবহান। এতাল্লাই প্রত্যেক সমত আঁরা মুসলমানর ইমানি কর্তব্য দায়িত্ব অইলদে এশারর নামাজর ফরে ঘুম যাইবার আগে দুই রাকাত শুকুরর নফল নামাজ ফরন। বড় গরি হন সুবহান। ইয়া আল্লাহ, কিল্লাই? হদ্দে আল্লাহ, তুঁই আঁরে আতুর ন বানও, লেঙ্গা ন বানও, হানাইয়া ন বানও, মদহুশ ন বানও, প্রতিবন্ধী ন বানও, আঁরে একজন ভালা মানুষ বানাইয়ো। আল্লাহ আঁরে মগজ দিয়ে, দেমাগ দিয়ে। ও বুড়ি, ইয়ানর শুকরিয়া আদায় গরির। বড় গরি হন সুবহান। আছে না মুসলমানরত্তে? খোদার কসম, যদি আজিয়াত্তুন শুরু গরন, ঘুম যাইবার আগে উজু কালাম বানাই দুই রাকাত শুকুরর নামাজ ফরন, জীবনত গরিব ন অইবেন। ফইসাআলা অই যাইবেন গই। সুবহানাল্লাহ। দলিল, লা ইন শাকারতুম লা আযিদান্নাকুম। আর যদি প্রত্যেক দিন দুরূদ ফরি ফরি ঘুম যান, এক নাম্বার। বড় বড় সুবহানাল্লাহ। এতাল্লাই এতাল্লাই পৃথিবীর জগতর ভিতর হুঁশিয়ার। আঁরে যে বিষয় দিয়ন, বিষয়র আলোকে আল্লাহর কোরআনে হদ্দে হকদারর হক আদায় গরো। ঘরত চেরাগ দঅ, বারে চেরাগ দিলে হন ন অইবো। আঁর ভাই, আঁর বইন, আঁর চাচতো ভাই, আঁর জেঠাতো ভাই, আঁর ফুতু ভাই, আপনজন বেক্কুন প্রত্যেক বছরত একবার। বন্ধুরে, সাপ্তাহিক সময় সময় ভাইয়র খবর বইনত্তু, বইনর খবর ভাইয়ত্তু লঅনান দরকার আছে না নাই? আর এক্কানা বড় গরি হঅন না। ইয়া গোডা বছর টিয়ে বইনর হনো খবর নাই, যেত্তে ভাগর মামলা আইস্যে, জাগার দরকার অর, ও বইন ইন the ফেলাম, দিলি ঠিক, ন দিলি তুল্য আঁর লই হনো সম্পর্ক নাই, ঠিক না বেঠিক? ভাইয়ত্তুন ভাইয়ে সম্পদ হাদ্দা আছে না নাই? ও বা, ভাইয়ে ভাইয়ে আজিয়ে তুরন, 5 ফুটে গল্লি, বিচকেন্দি 2.5 ফুট দেওয়াল, কিরো বা ঘর ইয়ান এল্লাকা, হয়তো বউত আশা গরি বান্দিল, 5 ফুটে অনর কিনি বা 6 ফুটে গল্লি দি, কিন্তু ভাইয়ে ভাইয়ে বিবাদ বাজানোর কারণে বউর মন রক্ষা নাই। তোর চেহারা আঁই চাইতাম ন, আঁর চেহারা তুই ন চাবি, তোর জানাজা আঁই ফইত্তাম ন, আঁই তোর জানাজা ন ফইজ্জুম, আঁই মইল্লে তুই চাতি ন আইবি, তুই মইল্লে আঁই চাইতাম ন যাইয়ুম। কুফরি অইয়ে না ন অইয়ে? হন আগে মরিবো হইতারে না কেউ? আল্লাহ হদ্দে খবরদার, এরে হিম্মে ভাইয়ে ভাইয়ে তিন্নান দিনত্তুন বেশি যদি দূরত্ব মকবুল ন থাকে, 3 দিন ফরত্তুন আল্লায় 3 দিন সময় দে, চতুর্থ দিনত্তুন আল্লাহর দরবারত ওই ভাইঅলর হনো ইবাদত কবুল ন অইবো। আত্মীয়তার বন্ধন, ভাইয়র হক হইলে দেখতে লাইগ্গুন না? এতাল্লাই আফশুস সালাম বাইনাকুম। তুঁই যদি কেন আছো হামোক্কা ফুসার লইতে ন ফারো, ঘরত্তুন বাইর অইতে আসসালামু আলাইকুম। একদিন, দুই দিন, তিন দিন, কিরে? আঁর ভাইরে এতিক্কিন মাইল্লাম ধইল্লাম, আঁর ভাইরে এতিক্কিন গালাগালি গইল্লাম, আঁরে তো সালাম দিয়ে। ছোড ভাই হইবো দে কিরে, আঁর বড় ভাইরে আঁই এতান টাসকারা গইল্লাম, আঁর গুরা ভাইর মহব্বত তো আছে দে না, আঁরে সালাম দিয়ে। আঁর নবীর সুন্নত, বড় বড় না সুবহান। আত্মীয়তার বন্ধন অয় না ন অয়? এতাল্লাই আঁর নবী সিলুল আরহাম। কেউ যদি ভাঙতো চায়, আঁর খোদায় হদ্দে আল কাযিমিনাল গাইজা ওয়াল আফিনা আনিন নাস ওয়াল্লাহু ইউহিব্বুল মুহসিনিন। এতাল্লাই এক্কান হারাম হঅন্নান জায়েজ, এনা হারাম হঅন জায়েজ আছে না? আঁই হইতো খেয়াল আছে না? এক্কান হারাম হঅন্নান, বেক হারাম হারাম, এক্কান হারাম হঅন্নান জায়েজ। ইয়ান কি? গোস্সা হঅন না। ইয়ান কি? যে গোস্সার কারণে মার লয় ফোয়ার লয় বাজে, বউ উদ্দো স্বামীর ভিতর তালাক অর, ঠিক না বেঠিক? এই গোস্সা হঅন্নান হালাল। আল্লাহর কোরআনে হদ্দে, বন্ধুরে, হনো কেউ তোত্তুন মাফ চাইতে ন আইয়ের। আল্লায় হদ্দে, বান্দা, নিজত্তুন যদি তুই আঁর বান্দারে মাফ গরি দিস দে হয়, আঁই খোদায় তোর চিরজীবনর গুনাহ মাফ গরি দিয়ুম। তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! গাউসুল আজম মাইজভান্ডারী! শাহেনশাহে গাউস মুখতার! জিন্দাবাদ। মারহাবা হন। হষ্টটা ন বা? ইন আবার বউত কিয়ল্লাই, ই আওয়াজ ইন উনিরা বউ হইতে ন যাইয়ো, ন যাইয়ো এক্কানা। ঠিক না? বউর মন রক্ষার লাই বুলি, বউ কি হবরত যাইবো না? বড় গরি হন না। ফোয়া যাইবো না হবরত? বন্ধু বান্ধব যাইবো না হবরত? কিন্তু আঁর নবীয়ে এন ভাবে দেদ্দে সুন্দর শিক্ষা, সুবহানাল্লাহ। আঁই দুই তিন হাদিসর মিক্কে যাইয়ুম। এদ্দুর সময় দিবেন না? উনিবেল্লা মনে হন না? আজিয়া নাত অইতো ন কিন্তু। আজিয়া নাতর বিষয় ন দন আঁরে। আলহামদুলিল্লাহ। আবার নাত ফইত্তে যাইয়েরে যদি ওয়াজ গরি ন ফারি, আসান রাজা ওয়াজ ন জানে। এতাল্লাই এক্কবারে কিতাব ন খুলি আইজো আঁই। আলহামদুলিল্লাহ হন। যদি ফরায়েজর বন্টন লই আঁই ছোট্ট গরি টপকা লই আইস্যি। আর অনরা হইতে হইতে যদি সময় হাই ফেলি, এতে মুড়ে যেতে ন, আল্লাহ আঁরারে বুঝিবার তৌফিক দও। বাজিঅল। ইতারা আইজো ফিছত্তুন সামনে আইলে মজা ফাইবান দে হইদ্দে আঁই। অনরা ফিছত্তুন আরি কি বুঝতে লাইগ্গন দে আঁরা হঅ। ফিছত্তুন সামনে আইয়ন না, যারা ফিছে আইবো, ফিছে বইবো দে। অনরা সামনে কেউরে বুঝতে ন দিবেন। সামনর সারির মধ্যে রহমত বেশি। اللهم صل على وعلى آل سيدنا. কোথায় রইলেন প্রাণের নবী, আমাদেরকে ছাড়িয়া আপনি বিনে কি লাভ হবে এই মাহফিলে বসিয়া? আল্লাহুম্মা। وعلى آله। এতল্লা সূচনা গরি শেষ গরি দিলাম। আল্লাহর কোরআনর এলান ইয়ান, ভাই বোনর সম্পর্ক আছে না নাই? এতল্লা ইতারারে হক আদায় গরন দরকার আছে না নাই? যতক্ষণ সম্পদ অনে ভোগ গইত্তে লাইগ্গুন, বইনর হক দন ফরিবো না? অনে ঘর হাইতে লাইগ্গুন দে এন্ড ইবার 1 ইঞ্চি অইলেও আছে না নাই? তইলে ইয়ানর দারমদার গরি ও ফুত্তর ফুরে চাই আই। ঠিক না বেঠিক? ও ফুত, বাজি অকল তাইলে, নিজর মাইয়াফুয়া তাইলে, এক্কান গাড়ি লই দিলাম, তোর ফুর এক্কানা খবর ল কেন আছে, দরকার আছে না নাই? নিজে যাই ন ফাইল্লেও বইনর খবরদারি গইল্লে, বইনর অন্তর খুশি অইবো না ন অইবো? ইয়া অথবা বইনর বাড়ির সামনে দি যাইর, ওরে আইন ন ফারিম, ধর, তোর ফুররে দিয়ারে ঈদ তোরা বিস্কিট ফাটাইলাম, তোরা ফ্রুট ফাটাইলাম, বইনর মন খুশি অইবো না ন অইবো? এইল্লা সম্পর্ক যে ভাই বইনর লই আছে, ও বইনে হনোদিন মুখ ন ঘুরে, দরকার অইলে উয়াস থাকে, তারপরও ভাইর দরবারো যাই ন হয়, আঁরে সম্পদ দে। হয় না? যেত্তে সম্পদত্তুন বঞ্চিত অই হতে ভাইয়ে খবর ন লর, ভাইফুতে খবর ন লর, ভাইর বউ খবর ন লর, তখন আস্তে আস্তে, আস্তে আস্তে শয়তান ঢুকি, ওরে তুই হক ফাবি দিন হনা, আছে না নাই? আস্তে আস্তে একদিন গিয়ে, দুদিন গিয়ে, কি রে বা? আঁরার খবর কেন লইতে লাইগ্গো? আঁরার হক তোঁয়ারা হাইতে লাইগ্গো দে না, আছে না নাই? এরে এমনে ভাই তাতিকে, তোর হক কি আছে তো একবারে? তোরা গরি লইয়ো গো না। তো দি ফেলো না, দিত্তারা না? মাতন না। এরে তো ভাইয়ে ভাইয়ে ভাগ গরি বইনর হক ইন বেগ্গিন বাঁধি ফেলি। তখন দিবো দে টিয়া না। আসলে কি আদৌ ন নে? ন দে। মুখে হইরে ফিতনা শুরু অই। ইবলিস শয়তানর হাম অইলদে ভাইয়ে ভাইয়ে বাজাই দন। ভাইয়ে বইনে বাজাই দন। ঠিক না বেঠিক? এ শুরু অই গিয়ে। এবার আতিক্কা সি ভাইত্তে পয়সা আছে। ও ভাই, আঁর মাইয়াফুয়ার বিয়ে, আঁরে তোরা টিয়া দিস, ঠিক না? ইয়া, আঁর তো ভাই তো আজিয়ে তো। তুই এন টাইমে দেখছস দে, আঁই টিয়া বেগ্গুন বিল্ডিং লাগাই ফেলাই, জাগা কিনি ফেলাই, দিন ন ফারি, দত্তরা গরি ল, ঠিক না? আর যেত্তে বইনরে দঅত দিবার লাগি, আলির বিয়ে আইস্যে, এত্তে মুখ খুলিয়েরে হয় জামাইর মন রক্ষার লাই আতিক্কে। ও আঁরো জামাই, আলির বিয়ের লাই টিয়া বেগ্গুন দি, ফার্নিচার বেগ্গিন দি। ইয়া বইনর মনত লাগে না ন লাগে? আল্লাহ, আঁর মাইয়াফুয়ার লাই আঁর ভাইর আছে, হক ফাইয়ুম দে গেলাম দে। আলিয়ে তো হক ফাইতো নু, আত্মীয়তার বন্ধনে ফাইয়ে দে না। ইবে যদি এদ্দুর ফাই, 2-4 লাখ টিয়া ফাই, আঁই কি 2-4 হাজার টিয়া ন ফাইতাম না? ঠিক না বেঠিক? এতাল্লাই কার্টেসি মেইনটেইন গরি, হকদারর হক হাল্লাই হদ্দুর, মাফি জুফি চলন দরকার আছে না নাই? বউর মন রক্ষা গইত্তো গেলে কিয়ামতর মাঠত ডান্ডার বাড়ি হন ফরিবো, ঠিক না বেঠিক? এবার সামনে অগ্রসর অই। বন্ধুরে, হনো কারণে কারণে ভাইয়ত্তুন বইন ছুড়ি গিয়ে, ঠিক না? হক লইবাল্লাই ন আইয়ে, যোগ্যতাও নাই, ভাইয়র দাফটত যাইয়েরে থিয়াইবার শক্তি নাই, আছে না? এরে এম্মে ভাই, বইনর হক ন দি দুনিয়াত্তুন মারা গিয়ে, বইন ইবা হনো হারণে হষ্টত ফরি গিয়ে, ভিক্ষা গরের, ক্যান্সার রোগে ফাইয়ে, ইঞ্জেকশন মারিবার টিয়া নাই, হক হড়ে থাকি গিয়ে? ভাইয়র হাছে। এরে এম্মে বইন যদি মারা যায়, ভাইয়ে খবর ন লয়, নিজত্তুন চাই। কিয়ামতর মাঠত যত নেককার অইবো, আল্লাহ হদ্দে তুই এক নম্বর খুনি। মনত থাইবো না? আরেক্কানা বড় গরি হন না। বইনর হক হাইম্মা, দন ফরিবো না? ন দিলে বাজা আছে না? আল্লাহ আঁরারে কবুল গরক। এবারে দেইক্কন না হন্ডে যাই ফোঁছি গই, খোঁজাখুঁজি নাই। কিয়ে ন জানে, মনত ন গরের। বউত্তো মনত নাই, ভাইফুতত্তো মনত নাই। অবুক আঁর ফুতরা তো আঁত্তু হক ফাইবো। ঠিক না? ইয়া বউত ভাইফুত অক্কল, ভাই অক্কল, বইনর জানাজার নামাজত ন যাদ্দে আছে না নাই? খবরদারি ন গরেদ্দে আছে না নাই? আরে বাবা অই থাকে। ডেকচি দুয়া চারগো এক্কান দি তাইলে ঢং ঢং বাড়ি হাইবো না? হনো কারণে, অকারণে। বইন উগ্গা হাদ্দে হচুর লতি দি ভাত, ভাইরে ডাসিয়ে দে হাদ্দে মাছ গোস্ত। তো বইন ইবার তো মনত ন ফরিবো না? ইবারে বুঝ হইলে গরি দন ফরিবো। ও বইন, সবর গর, ধৈর্য ধর। আঁত্তে কার্টেসি লই চলন ফরেদ্দে। এইল্লে বউতকে চলন ফরেদ্দে ন আছে না? আঁই তোরে ইত বই হা, নিত্তাত্তিনি। এইল্যা মুহূর্তর মইধ্যে বউত্তু লই অইলো, বইনর হাছে যাইয়েরে হক ফঁছাননান ইমানি কর্তব্য। ঠিক না বেঠিক? এবার বইন কিল্লাই শাস্তি ফাইবো দে? তোরে তো আঁই তোর বরদিন্না হক দিলাম এক ভাগ। ঠিক না বেঠিক? তো তোর ভাগ এইবা তো, তোরে তো ইঞ্জেকশন 50 মারতে তুই। তুই ই ন চালি কা? ও মা, আঁর ভাইয়র মন রক্ষা গরিবার লাই আঁই ঘুম যাইরাম। ইক্কা আঁই তোরে ডান্ডার বাড়ি দি জাহান্নামত ঢুকো। আঁই তোরে ফরীক্ষা গইজ্জিলাম দে, আঁই খোদার হুকুম তুই হদ্দুর মাইন্যস। মনে মনে কিন্তু একিন আছে, আঁই তো বড় হক ফাইয়ুম। কিন্তু হক লইতো ন যাই। কিন্তু হক লইতো ন যাইয়েরে ভিক্ষা গইজ্জি। সবচাইতে নিচু হাজ। ওষুধ ব্যবহার ন গরে, দামি। নাই দে। কিন্তু ভাইফুতত্তু ফইসা আছে। চাচাত্তু, ভাইয়ত্তু ফইসা আছে। ঠিক না? এই মুহূর্তর মইধ্যে হালি কিয়ামতর মাঠত আঁর নবীয়ে হদ্দে, ইয়ানর পরিণাম এমন হেতু বিপরীত অইবো, বইনরে শায়েস্তা দিবো। আল্লাহ তো মাফ গরির না, খোদা গফুর গফফার। কিন্তু খোদার হামলা। ইসলামী শরীয়তে হদ্দে, যদি এইল্যা বইনর হক ন দি যদি ভাই মারা গিয়ে, বইনে হক ফাইয়েরে ন লয়, ইবারে আত্মহত্যার ভিতর গণ্য গরা যাইবো, ওইবারে মারইন্যা খুনি হিসাবে গণ্য গরা যাইবো। ভাই বইনর হক মনত থাইবো না? ও মা, এক্কানা বড় গরি হন না। এবার তো কেন গরন ফরিবো দে? ছলে বলে কৌশলে, মাথাত আত বুলই, বিস্কিটর প্যাকেট উগ্গা নি, আঙ্গুরর গাট্টি উগ্গা নি, ও বইন, আঁত্তে কিছু নাই। তোরার সম্পদ আঁত্তে থাকি, তুই যদি মাফ ন গরস, মাফ অইতো ন। আচ্ছা, এইল্যা যদি ভাই যদি বেড়াই উডে, হজপত্র লাগতো ন। যদি বইনর মনত্তুন আল্লাহর ওয়াস্তে তুই ন হান্দু, আঁই মাফ গরি দিলাম। আঁর খোদা হদ্দে মাফ। কার্টেসি আছে না? কিছু ফাইতে চাইলে বড় গরি হন না। ইয়া ঘরত বই রই দে, উন বউ যাইয়েরে কবরর মধ্যে বাঁচাইবো। আর আঁরা যুন আছি, আঁর নবী আঁরারে বাঁচাইবো। کھڑے ہیں منکر نکیر سر پر، نہ کوئی حامی، نہ کوئی یاور۔ بتا دو آ کر میرے پیمبر، بتا دو آ کر میرے پیمبر، کہ سخت مشکل جواب میں ہے، اٹھا دو پردہ، دکھا دو چہرہ۔ سارا دنیا۔ এদ্দুর বুঝতে পারছি না? ভালা গরি মাতন। বইন উদ্দা ভাইয়র সম্পর্ক, হক ন দিলেই মামলা কি অইবো, ঠিক না বেঠিক? আর হক হাইতো চাইলে কেনগরি হাইত ফারিবো? লেখিতো লাইবো না? মাতন না। লাগতো না, আল্লাহত্তু হজপত্র দরহার আছে নাকি? আঁর খোদায় হদ্দে তুই যেত্তে মাফ গরি দে, এত্তে কেরামান কাতিবিন লেখি ফেলি। সুবহানাল্লাহ হন না। তে এক মুখে দুইয়ান হতা হইলে লালচ অইলে আর হাম অইবো না? তবে সরকারি নিয়ম আটকা আছে না নাই? ইবা অইলদে অর মামলা। আল্লাহ আঁরারে বুঝিবার তৌফিক। قتيبة حدثنا سفيان أخبرنا عمر وعن جابر قال قال لي رسول الله صلى الله عليه وسلم: هل نكحت يا جابر؟ قلت: نعم. মনে হন না উনি বেলাই? আর এক্কানা বড় গরি। ও আল্লাহ, এক্কানা বড় গরি হন না। ইয়া ডাইরেক্ট। সুবহানাল্লাহ। ভাই আর বইনর সম্পর্ক আঁর নবীয়ে 1500 বছর আগে কি দের? সুবহানাল্লাহ। হযরত কুতাইবা, ইবাত্তুন সুফিয়ান, ইবাত্তুন হযরত ওমর। বড় গরি হন না, সুবহানাল্লাহ। এলান দিতে লাগলেন। হযরত জাবের রাদিয়াল্লাহু তাআলা আনহু قال، قال لي رسول الله صلى الله تعالى عليه وسلم: هل نكحت يا جابر؟ বড় গরি হন না, সুবহানাল্লাহ। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জাবের রাদিয়াল্লাহু তাআলা আনহু হতে এলান হচ্ছে, এ জাবের, هل نكحت يا جابر؟ তুমি কি বিয়ে করেছো? সুবহানাল্লাহ। ও জাবের, তুমি কি বিয়ে গইজ্জো না? قلت: نعم. জি, ইয়া রাসূলুল্লাহ, আঁই বিয়ে গইজ্জি। তার মানে আঁর নবীয়ে উম্মতর খবরদার আছে না নাই? উম্মত নতুন বিয়ে গইজ্জে দে। নতুন বিয়ে গরি যেত্তে নবীর সামনে আইস্যে, আঁর নবীয়ে ফুছার লদ্দে, তুমি কেন আছো জাবের? বিয়া শাদি গইজ্জো না? এইল্লা বউত মুরব্বি অলে ফছন্দ ন না? বিয়া হাইলো, ন হাইলো, তার মানে বউর কৌতূহল। আঁর নবীয়ে, ইবা কেন সরদারে মুস্তফা, উম্মতর হত দরদি, উম্মতত্তু ফছার দি, يا جابر، هل نكحت يا جابر؟ قلت نعم. ইয়া রাসূলুল্লাহ, হ্যাঁ, হ্যাঁ, আঁই বিয়া গইজ্জি। قال ماذا، أبكرا أم ثيبا؟ সুবহানাল্লাহ। তুঁই কি বিয়াতা মাইয়াফোয়া বিয়া গইজ্জো, না আবিয়াতা মাইয়াফোয়া বিয়া গইজ্জো? বড় গরি সুবহানাল্লাহ। আরেক্কানা বড় গরি। قلت، আল্লাহু আকবার। لا، بل ثيبا. সুবহানাল্লাহ। আঁই হই দে, ইয়া রাসূলুল্লাহ, আঁই তো আবিয়াতা মাইয়াফোয়া বিয়া ন গরি। আঁই বিয়াতা মাইয়াফোয়া বিয়া গইজ্জি। মনোযোগ। এই হাদিস ইবা মনত লাইলে ভাইয়ুদ্দে বইনর হক মনত থাইবো। সুবহানাল্লাহ না। উনিবেলা মনে আছে না বেক্কুনর? আঁই ফুসার লইয়ুম এহন। আল্লাহ আঁরারে কবুল গরক। قلت لا، بل ثيبا. قال فهل جارية ثائبك؟ ও জাবের, তুঁই বিয়াতা মাইয়াফোয়া বিয়া গইজ্জো? সুবহানাল্লাহ। আঁর নবীয়ে ফুসার লদ্দে, জাবের রে, তুই তো উগ্গা সাটিম সুটাম রাজপুত্রর মতন যুবক, তুই তো উগ্গা আবিয়াতা মাইয়াফোয়া, নতুন মাইয়াফোয়া বিয়া গরি থাইক্তা, জাবের তুঁই বিয়াতা মাইয়াফোয়া কা বিয়া গইজ্জো? বড় গরি না, সুবহানাল্লাহ। قلت يا رسول الله، إن أبي قتل يوم أحد. সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, আঁর রহমতুল্লিল আলামিন নবী, লজ্জা লাগের। আঁর নবী আতি কেল্লে কেনে হতা ফুসার লই ফেলার। আঁর নবী হদ্দে, কিয়ামত ফইজ্জন্ত 1500 বছর ফরে আঁর হিলফুল ফুজুল ইসমত আলী মুন্সির বাড়ির 21তম ঈদে মিলাদুন নবীর মাহফিলত হাসান রেজারে বিষয় দিবো দে ভাই বইনর বন্টন। বড় গরি হন না সুবহান। আঁর নবীয়ে জানে না ন জানে? আরো বড় গরি হন। اول آخر سب کچھ جانے، دیکھے بعید و قریب۔ اول آخر سب کچھ جانے، دیکھے بعید و قریب، غیبی کی خبریں دینے والا، غیبی کی خبریں دینے والا، اللہ کا پیارا حبیب نبی جی، اللہ اللہ۔ اللہ اللہ۔ ইয়া রাসূলুল্লাহ, আঁর নবী হদ্দে, ও জাবের, তুঁই আবিয়াতা মাইয়াফোয়া বিয়া ন গরি, বিয়াতা মাইয়াফোয়া কা বিয়া গইল্লা? ইয়া রাসূলুল্লাহ, জঙ্গে উহুদর সমত আঁর বাফ শহীদ অইয়্যে। আঁর বাফে বিয়া গরিবার সমত বিয়া গরি যেঁত্তে শাহাদত বরণ গইজ্জে। আল্লাহু আকবার। تسع بنات۔ বড় গরি হন না সুবহান। নউয়া মাইয়াফোয়া, হউয়া মাইয়াফোয়া, বাফর হউয়া মাইয়াফোয়া, নউয়া মাইয়াফোয়া রাখি, বড় গরি হন না সুবহান। আল্লাহু আকবার। كن لي تسع أخوات. ইয়া রাসূলুল্লাহ, আঁর বাফে যেঁত্তে নউয়া মাইয়াফোয়া রাখি গেইয়্যে, উন বেগ্গুন আঁর বইন ন না? আরেক্কানা বড় গরি হন না। আল্লাহ, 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 আল্লাহ। আঁর নবীয়ে খুশিয়ে হাঁদি দিবো এহন, সুবহানাল্লাহ। দোয়া গরি দিবো। ও রসুল, আঁর বাফে নউয়া মাইয়াফোয়া রাখি গেইয়্যে দে উগ্গুয়া বিয়া ন দে। এইল্লা অবস্থাত জঙ্গে উহুদর মইধ্যে আঁর বাফ শহীদ অই গিয়্যে। সুবহানাল্লাহ। তো যেঁত্তে আঁর আব্বা শহীদ অই গিয়্যে, আঁর নউয়া বইন, নউয়া মাইয়াফোয়া উন আঁর বইন ন না? বড় গরি না, সুবহানাল্লাহ। فكرهت أن أجمع إليهن جارية. সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, আঁই অফছন্দ গইজ্জি, নউয়া বইন যেত্তে আবিয়েতা, আর উগ্গা আবিয়েতা মাইয়াফোয়া যদি আঁই বিয়া গরি রসুল, ইতারার লই কণ্টক অইবো। আল্লাহু আকবার। আঁর নউয়া বইন আবিয়েতা, আঁর বাফর মাইয়াফোয়া, আঁই যদি আবিয়েতা মাইয়াফোয়া বিয়া গরি, তারফর কি হঅ? আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। তামশাতহুন্না, ইয়া রাসূলুল্লাহ, আঁই যদি আবিয়েতা মাইয়াফোয়া বিয়া গরি, আঁর বইনরে গোসল গরন না চাইতো ন, মাথা সিধা বাড়ি দিতো ন, মাথা আঁচড়াই দিতো ন। আঁই আবিয়েতা মাইয়াফোয়া বিয়া গইল্লে, ইতারার লই মিলি যাইতে গই ঝগড়া বাজাই দিতো। আঁই আঁর বিয়াক্কিন ত্যাগ গরি, বিবাহিত মাইয়াফোয়া বিয়া গইজ্জি দি, আঁর বইন অক্কলরে যাতে গরি একটু বয়োজ্যেষ্ঠ অয়, আঁই তোঁয়ারে বিয়েতা মাইয়াফোয়া বিয়া গরনর হারন, আঁর বইনরে দেখভাল গরিবার লাই, ইতারারে মাথা আঁচড়াই দিবার লাই, ইতারারে হঅসুরি ধুই দিবার লাই, ইতারার লই বন্ধুত্ব সুলভ আচরণ গরিবার লাই। আঁর নবীয়ে দুই চোগর ফানি ছাড়া আতটান টানি দিয়ে, সুবহানাল্লাহ। আর এক্কানা বড় গরি না, সুবহানাল্লাহ। ক্বালা আসাবতা, বড় গরি না, সুবহানাল্লাহ। আঁর নবীয়ে হঅদ্দে, আঁই দোয়া গরির, আল্লায় তোঁয়ারে বরকত দান গরক। ভাই বইন, হক বুঝতে না বা? বাফ মরি গিয়ে, নউয়া বইন রাগি, নিজর যিয়ান খাহেশ বিসর্জন দি ফেলি। বইনর হক যাতে গরি আদায় অয়, আঁই ইক্কা লক্ষ্য গরি হাম ইয়ান গইজ্জি। বড় গরি না, সুবহানাল্লাহ। আল্লাহ রে, আল্লাহ রে, আল্লাহ রে, আল্লাহ রে, সুবহানাল্লাহ। সালাতুন ইয়া। সালাতুন ইয়া। আর উগ্গা হাদিস, حدثنا عبد العزيز بن عبد الله قال حدثني عبد العزيز بن محمد عن سهيل بن أبي صالح عن سعيد بن عبد الرحمن بن مخمل عن أيوب بن بشير معاوية عن أبي سعيد الخدري أن رسول الله صلى الله عليه وسلم قال: لا يكون لأحد ثلاث بنات أو ثلاث أخوات فيحسن إليهن إلا دخل الجنة. বড় গরি না, সুবহানাল্লাহ। এগ্গুয়া হাদিসর ভিতরে দুইয়ান। এক্কান জিনিস অইলদে হনো উগ্গুয়া কিয়ো তিন্না মাইয়াফোয়া কন্যা জন্ম দিয়ে, সুবহানাল্লাহ। একই হাদিসত ইয়া অথবা তিন্না কন্যা সন্তান, এক ভাই আল্লাহর তিন্না সন্তান ইবারে বইন বানাই দিয়ে, সুবহানাল্লাহ। হয়ান হই, দুইয়ান হন না। এক নাম্বার কে তিন্না মাইয়াফোয়া জন্ম দিয়ে, ইয়ত হাদিসর তশরিহ অইলদে, 500, 1000 হনো সমস্যা নাই। ইয়ত তিন্নার মামলা আছিল দে, তিন্না হইয়ে দে এই যুগত। এহন 10 অইলো, শর্ত অইলদে এক্কান, বড় গরি না, সুবহান। এই মাইয়াফোয়া ইবারে যেত্তে 12 বছর ফুর্তি অইয়ে, ইবারে স্কুলত দিয়া গিয়ে, এইত্তুন ইবা কলেজত গিয়ে, এত্তুন ইউনিভার্সিটিত গিয়ে, এত্তুন বিশ্ববিদ্যালয় গিয়ে। যদি হনো মার বাফে নিজর মাইয়াফোয়া বুলি জেনার বাজারত্তুন বাঁচাই রাইক্কে, বড় গরি না, সুবহানাল্লাহ। আঁর নবীয়ে হঅদ্দে, স্বামীর ঘরত যদি মাইয়াফোয়া ইবারে তুলি দিতে যিতে হয়, জেনার বাজার ছাড়া, আঁর নবীয়ে হঅদ্দে ইবার বাফ ইবা মার লাই জান্নাত ওয়াজিব। কিছুক্ষণ আগে হইলাম তো না, মাইয়াফোয়া হত বড় সম্পদ। হনো মরদফোয়ার বাফর লাই আঁর নবীয়ে জান্নাতর কি ন দে, গ্যারান্টি ন দে। অইন্য হাদিসর ভিতরে নবীয়ে হঅদ্দে জামিনদার আঁই। সুবহানাল্লাহ হন না। এতল্লা যাত্তে মাইয়াফোয়া জন্ম দিন ন ফারন, ইতে ফোরা ফোয়াইল্লে। ঠিক না বেঠিক? আর এক্কানা বড় গরি হন না। আর যিবা মাইয়াফোয়া জন্ম দিয়ে বড় ফোয়াইল্লে হন না। তো শর্ত অইলদে এক্কান। মাইয়াফোয়া জন্ম দিয়ন, আঁই হালতো ভাই, মঅতো ভাই, চাচতো ভাই, বয়ফ্রেন্ড আছে না নাই? ও মা, বড় গরি হন না। আর আঁরা মরদফোয়া অলে যুবক অলে, ওরে, তোর গার্লফ্রেন্ড হউয়া আছে? হয়তো আঁত্তু উগ্গুয়া আছে। ইতে হয় দূর ওরা। উগ্গুয়া গই তো। হত্তর জানা দেইক্কন না? হত বড় বদমাইশ। উগ্গুয়া দি শান্তি ন ফার। হয়তো না, তাত্তু আছে। নাউজুবিল্লাহ হন না। হত্ত বড় চিটার, হত্ত বড় জেনাকার। আল্লাহ হেদায়েত গরক। যুবক অল হুঁশিয়ার। হুঁশিয়ার, হুঁশিয়ার, হুঁশিয়ার। জাহান্নামর উগ্গা শিকুলর হরা দুনিয়ার জমিনত্তুন ছাড়ি দিলে সাত তবকা জমিন জ্বলিয়েরে সম্পূর্ণ নিচুর মিক্কে যাইবো দে, এরপর আত লাগাইবার ক্ষমতা নাই। এইল্লা জাহান্নামর উগ্গা শিকুলর হরা। আর এবেরা জাহান্নামর শিকুল দি বেড়াই যেত্তে মাইর ধরা দিবো, অবস্থা কেনে বুঝন গই। নাউজুবিল্লাহ হন না। তা আল্লাহ আঁরারে বানাইয়ে দে কি জাহান্নামত জ্বলাইবাল্লাই নে? যারা আইস্যুন হল ফইল্লি নাই, আঁর নবীয়ে হদ্দে, সাথে সাথে এলান দেদ্দে। ইখওয়ান, হনো উগ্গা ভাই, বাপ নাই, কিন্তু কি ফাইয়্যে? তিন্ন বইন ফাইয়্যে। কি ফাইয়্যে? তিন্ন বইনরে ফালি তুলি বড় গইজ্জে। তিন্ন বইনরে বিয়া শাদি দি জেনার বাজারত্তুন বাঁচাইয়্যে। আঁর নবীয়ে হদ্দে, মা বাপ ন, আফন ভাইও যদি বিয়া শাদি ভালা গরি হুসনে তরবিয়ত দিয়েরে, আখলাক দিয়েরে সুশিক্ষিত বানাই, মাইয়াফুয়া ইবারে যদি বিয়া দি দেওয়া হয়, ওই ভাই ইবাল্লাইও আঁই নবীয়ে হইদ্দে জান্নাত ওয়াজিব। মনত থাইবো না? আর এক্কানা বড় গরি হন না। এবার আঁর নবীর হাছে যাই, টাইম আর আছে না? সালাতুন ইয়া। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। چین عطا ہے میرے دل کو تمام، جب پکاروں دل سے اپنا یا نبی۔ صلاۃ یا আঁর প্রিয় মাহবুব ডাইরেক্ট সরাসরি ইয়া সাহাবী অল হইলাম দে তক্কন। আঁর নবী, নবীত্তে ভাই আছিল না? না বুলি হন না। ভাই আছিল না? সুতরাং আঁর নবীত্তে বইন আছিল না? ন মাতে। না বুলি হন না। এহন মামলা হড়ে? আছিল দি বলদি দুদু বইন। যিবার নাম অইলদি সায়েমা। সুবহানাল্লাহ হন না। যিবার নাম অইলদি সায়েমা। ও আঁর প্রিয় রসুলরে হোলত লইয়ে 16 দিন ইয়াতবা 17 দিন বয়সত হালিমায়ে সাদিয়া আঁর নবীরে দুধ হাবাল্লাই লই গিয়ে না ন যায়? এই সায়েমা ইবা অইলদি আঁর নবীর দুধ বইন। ইবা অইলদি এই আঁর নবীর বাঁড়র মধ্যে যিবা দুধ হাইয়ে ইবার আগর বেইছর মাইয়াফুয়া। আঁর নবীরে যেত্তে হোলত হাঁদত লইয়ে, নবী তো প্রায় এই 4 বছর বয়স, 6 বছর বয়স, 2 বছর বাদে দি দঅন ফরে আরো 2 বছর রাইক্কে কাহাত সালির হারনে। 4 বছর বয়সর মধ্যে বইনরে চিনে না ন চিনে? আতিক্কা একদিন হনো হারনে অহারনে আঁর প্রিয় রসুলর দরবারত নবী পাক সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর নিজর বইন ইবা অইলদে দুধ বইন, আতিক্কা হুনাইনর যুদ্ধত পৃথিবীর জগতর ভিতর বনি হাওয়াজেন গোত্রর 6000 মতন মানুষ বন্দি অই গিয়ে। কয় হাজার? 6000 লোক বন্দি অই গিয়ে। এমত অবস্থাত সায়েমা বুড়ো অই গিয়ে, দুদু বইন বুড়ো অই গিয়ে, এহনো কলমা ন ফরে, এহনো বেগ্গুন কাফের কাফেরা। অমুক অমুক অমুক, আতর মধ্যে লাডি লই, বেগ্গুনে হদ্দে আব্দুল্লাহর ফোয়া মুহাম্মদ। ইবা অইলদি আন্তরিকতা, রিস্তাদাররে বেশি ফছন্দ গরে। সায়েমা, যদিও বা তুঁই মুসলমান ন, কিন্তু ইবা তো তোঁয়ার হালিমায়ে সাদিয়াত্তুন দুধ ভাই। এক্কানা বড় গরি সুবহানাল্লাহ। অবুক, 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 অবুক। আঁর নবীর দরবারত সায়েমারে বেক্কুনে ঠিকঠাক গইজ্জে, ইনা জিল্লে গরি ফাইজ্জে এরি, টিঁয়া দি ফারে, স্বর্ণ দি ফারে, রাজি গইজ্জে। আস্তে গরি যেত্তে হোলত লইলো গি, লাডিত আত দি দি, আস্তে আস্তে ঠক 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 গরি গিয়ে। আঁর নবীয়ে দেহনর ফারে ফারে 1 মিনিট দের ন গরে, নুরানি আমামা শরীফ খুলি আস্তে গরি বিছাই দিয়ে। কাফের মুশরিক অল বেক্কুন আতিক্কে তাজ্জুব অই গিয়ে। কিরে, কিরে, কিরে? সায়েমা ইবা হন? হদে ইবা অইলদে আঁর নবীর দুজ্জন। ইবা আঁর নবীয়ে ইবারে নুরানি রুমাল শরীফ, আমামা শরীফ কে বিছাই দিয়ে। সমস্ত সাহাবী রসুল বেগ্গুনে টগবগ টগবগ গরি যান, তলোয়ার আতত লই লই হাঁফার। কিরে, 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 এ কি অবস্থা? ইবা হত্তর বেয়াদব মাইয়াফোয়া। 6000 বন্দি আঁর নবীর শান চলের, শৌকত চলের, সাহাবী অরে ভাগ গরি গরি দি দি। এগুন তুঁই লই যও, এগুন তুঁই লই যও, এগুন তুঁই লই যও। বেগ্গুনে ফয়সালা লই বই রই, আঁর নবী কিয়ের। আতিক্কে যেতে সায়েমা দুজ্জন আঁর নবীর কদমত যাই ফঁইচ্চে। আঁর নবীয়ে যেতে নুরানি আমামা শরীফ বিছাই দিয়ে, মাথার উত আত বুলাই দের, আঁর নবীর মিক্কা চাই, অ বইন, তুই কিল্লাই আইস্যোস দে এক্কানা হ। ভাইরে, মুসলমানর সর্দার তো আঁর ভাই নুরুন নবী। সুবহানাল্লাহ। তুই নবী অইলেও আঁর ভাই ন না? আজিয়া আবদার গরি আইস্যি দে, বন্দি বেগ্গুন তোঁয়াত্তে মুক্ত গরি দিবার লাই। বড় গরি হন না সুবহান। আল্লাহু আকবার। যেতে মুসলমানিয়তর বিরাট তবলিগ, ইসলামর দাওয়াত। ওই মুহূর্তর মধ্যে আঁর নবী এক এক সাহাবী অক্কলে তলোয়ার ধারার। কেনগরি শাস্তি গরিবো, হারে হইল্লা মারিবো, হনে হার বাফরে মাইজ্জে, হনে হার ভাইরে মাইজ্জে, হনে হার বইনত্তুন প্রতিশোধ লইয়ে, প্রতিশোধ লইবার লাই। এই মুহূর্তর ভিতর আঁর নবীয়ে যেতে সায়েমা দুই বইন যাইয়েরে ফঁইচ্চে গই, আঁর নবীয়ে রুমাল দিয়েরে বিছাই ইজ্জত দেহাইয়ে, মাথার উত আত বুলাই দিয়ে, সাথে সাথে, অ বইন, তোত্তে হদুন লাগদে, বেগ্গুন মাফ গরি দিলাম। আঁর নবী 1 মিনিট দের ন গরে, সাথে সাথে বেগ্গুন যা, মুক্ত গরি দিলাম। সাহাবী অক্কল বেগ্গুন, ইয়া রাসূলুল্লাহ, আঁরা এতিক্কে কষ্ট গইজ্জি, আঁরা শহীদ। তোঁয়ারা চিন্তা ন গইজ্জো, ইবা আঁর দুই বইন, ইবা আঁর রিশতা। যদি দুই বইনর হক মুস্তফায় এইভাবে পালন গরি দেহাই দে হয়, তো নিজর বইনর মামলা ভাইয়ল্লাই হইব। এক্কানা বড় গরি সুবহানাল্লাহ হন না। আর এক্কানা বড় গরি হন না। বারে বারে আল্লাহু আকবার, আল্লাহু আকবার। গোটা বিশ্বরে তাক লাগাই দেদ্দে আঁরো মুস্তফা। আল্লাহ আঁরারে বুঝিবার তৌফিক দান করো। বন কে খায়রুল ওয়ারা, বন কে খায়রুল ওয়ারা আ গয়ে মুস্তফা, বন কে খায়রুল ওয়ারা আ গয়ে মুস্তফা, হম গুনহগারোঁ কে বেহতরি কে লিয়ে, এক তরফ বখশিশেঁ, এক তরফ রহমতেঁ, এক তরফ বখশিশেঁ, এক তরফ রহমতেঁ, کیسے کیسے یہ انعام امتی کے لیے، بن کے خیر الورا، بن کے خیر الورا۔